గురక అనేది మనకు గాలిపోయే ద్వారంలో అప్పర్ ఎయిర్వేస్ అంటాం, అంటే ముక్కు గొంతు, ఈ అప్పర్ ఎయిర్వేస్ లో ఉన్న సాఫ్ట్ టిష్యూస్ అంటే మన చిన్ననాలిక కానీ ఈ సాఫ్ట్ ప్యాలెట్ కానీ ఈ ఫారింజియల్ సాఫ్ట్ టిష్యూస్ కానీ ఇవి వైబ్రేట్ అంటే గాలి పాస్ అయినప్పుడు వైబ్రేట్ అవుతాయండి, దానివల్ల గురక వస్తుందండి. ఇది ఏంటంటే వయసు పెరిగే కొద్దీ మన మజిల్ టోన్ అనేది తగ్గిపోతుంది. మన మజిల్లో యంగ్గా ఉన్నప్పుడు ఉన్న స్ట్రెంగ్త్ వయసు పెరిగే కొద్దీ ఉండదు. సో ఎస్పెషలీ జెంట్స్లో వయసు పెరిగే కొద్దీ గురక పెరుగుతుంది. అండ్ లేడీస్లో పోస్ట్ మెనోపాజల్ అంటే 50 ఏళ్ళు పైబడిన లేడీస్ కూడా ఈ గురక అనేది వయసు పెరిగే కొద్దీ పెరిగే అవకాశం ఉంటుంది. ఊబకాయం ఉన్న వాళ్ళకి గురక ఛాన్సెస్ ఎక్కువ ఉంటాయి. ఎవరికైతే ఈ ఊబకాయం ఉంటుందో వాళ్ళకి గురక